মাইকিং হুনলাম, কি সুন্দর মাইকিং করলো। বিশেষ অজ্ঞ, বিশেষ অজ্ঞ। গেলাম, গিয়া আমারে কইলো, খালি পেটো করতাম ব্যায়াম, আর বালা বুরা খাইতাম, তো শরীর ঠিক অইবো। কোমর ভাঙ্গিয়া শেষ করিলাইছি রে বা আমার। রাজু মামু নি বা? তোমারে রে বা আমি তুকাইয়ার আইজ দুইটা দিন ধরিয়া। হ্যাঁ। আমার ভাই কুথা কই রে বা, কও চাই? তোমার ভাই বলতে আরিফর ভাই নি তুমি? অয়, আমার আরিফর আমি বড় ভাই। ও মামু, বড় ভাই, তো কই যাইতায় মামু? আমার ভাই কুথারে দিছলাম রে বা, কলেজো ভর্তি অইবার লাগি 500 টেকা। আচ্ছা। ও 500 টেকা লইয়া যেমনে গেছে, আইজ 2 দিন ধরি আমার ভাই কুথারে পাইয়ার না রে বা। আর তোমার লগে থাকে রে বা, বুঝছো নি? আমি নাও করি না যে তুমি তারে মায়া করো দেখি আমি না করি না, কই চলো। আমার ভাই কুথারে বা, আইজ 2 দিন ধরি পাইয়ার না রে বা, আমার ভাই কুথা কই আছে, কইয়া ধরো। ও, তার লগে তো আমার ই 2-3 দিনর মাঝে দেখা অইছে না। আচ্ছা, আমি দেখি রে বা, তোকে পাইনি রে বা। রাগ করি না রে বা, ইয়া আল্লাহ। তুমি, আমি তো বাড়িত ভাত তো খাইয়া গেছে না রে বা, আমার বাড়িত মাঝে মাঝে চাউল শর্ট মারি দে, কোনো সময় খাইয়াও বারইতে পারে না, যেমনে না খাইয়া বারইছে, আমার ভাইটারে পাইয়ার না রে বা। ও, আমি তো জানি না রে বা, তুমি তাইন যেলা চলাফিরা কররায়, আমি তো, আচ্ছা, আমি ও তারে তুকাইয়া বার করমু রে বা, হ্যাঁ? ও তুকাইয়া বার করমু তারে। দেখো, জানাইও রে বা, আমারে জানাইও রে বা, আমার একটা ভাই রে বা, বুঝছো নি? আচ্ছা রে বা। আমি গরুর লাগি এখন ঘাস কাটা যাইয়ার, তুমি আমারে জানাইও রে বা, বুঝছো নি? আচ্ছা, কান্দিও না, আমি তুকাইয়া বার করমু তারে। এ ভাইগনা, এ আমার ভাইগনা তো আরিফ দেখিয়ার। এ কিতা অইছে? মাতস না কেনে? মন বালা। মন বালা নায়, তোরে তোর ভাইয়ে বেটা 2 দিন তাই তুকার, আমিও তুকাইয়ার। তোর ভাইয়ে আইজকু কান্দের আমারে দেখিয়া, কইছে তোরে যেন তুকাইয়া বার করা লাগবো। কিতা অইছে মামুরে ক। মামুর গেছে, কিচ্ছু না, আমার মন বালা। মামুর গেছে কিতা কইয়া শান্তি পাইছত না আরাম পাইছত না, ক চাই? কিচ্ছু না। কিতা বে, মাতে না বে, কিতা অইছে? কিতা ক, মামে মন ঠিক করি দিমু, ক। কিচ্ছু না বা। ভালা লাগে না। কান্দিস না তে ক, কিতা অইছে? মামুরে ক রে বা, দূর হ, কান্দিস না, আমার ভাইগনা রে বা, আমার ভাইগনা। ক মামুরে কিতা অইছে? বহুত টাইম, আমার মন খুব খারাপ। আমি ডেইলি যে তোমারে যে কই আমি যে আমি খাইতাম, খাইতাম। একদিন উঠলাই নি, আমি এখানে ডেইলি কই তোমারে খাইতাম, খাইতাম। একদিন উঠলাই নি। বার্তায় অকল দিন খাইয়াইতাম পারি না। তে তো ইখান তুই আমারে আগে কইবে, এই যে তোর অবস্থা। সব দিন আমারে তিন বেলা খাওয়াইতা পারইন না বাড়িত। তে তো আমারে তো তুই কইবে, তোর ভাইর আইজকু যে অবস্থা আমি দেখছি, তোর ভাইর লগে আইজকু আমার পয়লা পরিচয়। তাইন আমারে চিনইন, আমি যে তাইন করি তোর ভাই আমি জানি না। তোর ইলা অবস্থা আমারে কইবে না নি? ভর্তি অইতাম করি 500 টেকা দিছলাম মোরে। তুমি 500 টেকা নিছো গিয়া দিন। তুমি 500 টেকা নিছলা মনো আছে নি তোমার? ও, মামুয়ে যে 500 টেকা নিছলাম। আমি এখন ভর্তি অইতাম পারলাম না, 500 টেকা তাইন দিছইন, আমি বাড়িত গিয়া কিতা কইতাম, এর লাগি মনে হয় বই রইছি। 500 টেকা মোর, আমি 500 কানো পাইতাম? 10 টেকা, 20 টেকা ডেইলি দেইন মোরে, 500 টেকা দিছইন এদিন ভর্তি অওয়ার লাগি। মোরে ই 500 দিছইন, এখন ই 500 তুমি নিছো গিয়া। আমি তোমারে, তুমি আমার মামু, তোমারে আমি কিছু কইতাম পারি না, তুমি 500 নিছো গিয়া, এখন বাইরে গিয়া আমি কিতা কইতাম, ভর্তি অইতাম পারলাম না। তাইলে আমি অনো বই রইছি, আমার ভালা লাগে না। তুমি যাও, আমার ভালা লাগে না, যাও। ভাইগনা রে, আমি তোরে কিতা কইতাম, আমার তো বেকুব অই গেছি রে বেটা। যত বাটপারি করি রে বেটা, 500 টেকা তোর ভাইয়ে বড় কষ্ট করি দিছে রে বা। আর কয়দিন রইছে, আমি ভর্তি অওয়ার ডেট শেষ অই যায় গি, আমি এখনো ভর্তি অইতাম পারছি না। পড়তাম যদি না পারি, তে আমি সারা জীবন অলা বাটপারি করতাম নি আমি? আচ্ছা। তুমি 500 টেকা নিলা গিয়া দিন আমার কাছ থাকি। আচ্ছা, হুন ভাইগনা, আমি বুঝছি না, তুই তো আমার ভাইগনা রে বেটা। হুন, তুই আমার কইলজার টুকরা ভাইগনা। এখন হুন, ফুর্তি করি আয়, মন ফ্রেশ অইবো। ভর্তি তুই টেকায় অইতো না, আরো টেকা লাগে, আয়। ফুর্তি করি দিও গে, উঠ। তুমি ভর্তি করি দিবায় নি মোরে? আয়, দিমু ভর্তি করাইয়া, উঠ। আচ্ছা তো। ওই ভর্তি করাই দিমু, আয়। ভর্তি না অইলে ভাই আমারে কত কষ্ট করি মোরে পয়সা দিছো, আর তুমি নিছলায় গিয়া, ভর্তি করাই দেও। আমি তোরে ভর্তি করাই দিমু বেটা, কইছি, আয়। আসসালামু আলাইকুম। কিতা কররা? আছো নি বালা? জি, আপনারে তুকাই তুকাই আইলাম। তুকাই আইলে কিতা লাগি? কিতা কম? এখানো ঘর মিলছে কয়েকখান স্টিলর। স্টিলর। এখন পঞ্চায়েত গিয়া পুরা আত করিলিমু, আপনে টেকা 2000 দেউক্কা, আর বাকিগুন বাদে দিবা। 2000 দিতাম, পঞ্চায়েত কিনবায়। এখন ব্যবসা অইবো নি, ইতা খালি কিনিয়া কিতা করতাম? বহুত ব্যবসা অইবো, আপনার লস অইছে নি একদিন? 2000 আপনে তো কইলিলে, মারি দিলাইতাম যে, কি অয়? না, কই আপনার লাভ অইবো। হ্যাঁ? আপনার লাভ অইবো। যদি সব দুকা জাগা দেও। না, ইতা অইতো না, আপনার লাভ অইবো। লাভ তো অইবো কইরায়, তাহলে তো ইয়ো দেও রে বা। না, না, আপনার লস করি দিছে নি একদিন? ওইটা ইয়া লইয়া গেল গি দেখা 2000, কিতা করছে, আল্লাহ বাটপারি করে, অলগান আমার লগে উনি করেন না, কিতা আল্লায় জানো। লোভ দেখাই তো দেখাই লইলেন। আমিও লোভে পড়ি দিলাইলাম। দাম কত? 5 টাকা। ও, দুবার তো লেখা হয়। আর এটা কত? এটা কত? কত? 5 টাকা। এটা কত ভাই, এটা? এটা ভাই, আমি রেট লেখা আছে। এটা 10 টাকা মতো। ভাইগনা। মামুনি। এই, কিতা করছ ইনো? ওই তো পয়সা নেই, খাইতাম, খাইতাম। দূর, মামুয়ে তোর পরীক্ষার ভর্তি টর্তি সব বেটা ব্যবস্থা করি লই আইছে, ওই দিয়া। মারি দিছে তো রে। কিতা? না, কিছু নাই। টেকা কতই নয়। তোর পুরা টেকা আনছি। ভর্তি যাইমু? হয়। ইয়া আল্লাহ, মামু। মামু, আমার ভাইগনা রে। বাঁচাইছো। তুমি আস্তা একটা বাটপার। কিতা কইলে? না, তোমারে কিছু কইছি না। তোমার মামু কি লাগছে? কিতা আমারে কইলে শুনলাম। কিছু না। পেটো ভুক লাগছে, খাইতাম। পেটো ভুক লাগি যায়? তো দোকানো গালা দিয়া বলিছে খাইতাম, পকেটো পয়সা নাই। হাফরে সুফরে তো বালা মাইনষে মনে করবো টেকা আছে। দোকানো তো খাইতে দেখি আর আমি একটা অনুষ্ঠান আছে। High school. হয়। তোরে আমি পেট ভরি খাওয়াইমু। তবে আমি যা কইমু, তুই মানবে খালি উবা। তুই সেন্ট নিবা? খাইয়া দেখ, বাদে কইমু কিতা খাইছো। তো নিয়া কর। তুই জ্বলি যাবি তো। ইয়া। কিতা খাইছো গো? খাইছত নি? এগু পারফিউম, বিদেশি সেন্ট। সেন্ট করে? তোর তো পেট খারাপ। খানো গেলে বায়ু বিস্ফোরিত অইব, দুর্গন্ধ বাড়াইব, এখন খালি সেন্ট বাড়াইব। চল। খাইলে অইতো না নি, খারাপ অইতো না। ও তো এখন ভালা অইব, খাওয়াইছি। আচ্ছা মামু, তোমার আমি একটা কথা কই। ও যে সারাদিন মাইনষর ওগুর বাদাম দুইটা, ওগুর মুড়ি, ঝালমুড়ির দোকানর মুড়ি, ওগুর ও পিয়াজির দোকানর একটা খাইলাও আগে 10টা লওয়ার আগে। মাইনষে যদিও কিছু কইন না তোমারে, মনটায় কিন্তু অভিশাপ দিন মামু, তা বাটপারি ছাড়ি দিমু, তা ভালা না। বাদ দিলিতাম নি? বাদ দিলাও। আমি তোরা পড়ালেখা করি তো, তুমি হয়তো জানি না কতখান পড়ছো, কিন্তু মুই তো অখনো পড়িয়ার, আমি বুঝি। আমি তো তোমার লগে সারাদিন থাকি, কাপড় চোপড় দেখিয়া মাইনষে কইব নি আমরা দেউতা বাটপারি করি, কিন্তু ইটা ঠিক না মামু। বাদ যা।